第一課的台語，一個囡仔猶未洗面。第一課的台語，天光啦，笑鳥佇吼，人起來，佇厝房間門。第二課的台語，我煮包好啦，你也著趕緊包。第二課的台語，佇開的花是黃芪，含淚的花是含笑。第三課的台語，查某提火炭下落烘爐內，彼个是欲興滾水。第四課的台語，若點燈，厝內攏會光。第五課的台語，我食早起了，包冊佮石盤，也才去學堂。第六課的台語，我餅買來啦，今欲去遐三角食。第七課的台語，彼个囡仔是好的囡仔，的確無濫訕𨑨迌。第八課的台語，彼个囡仔名叫做塔朗，講話不知明朗。第九課的台語，雞拄拄對雞巢佇欲出來。第十課的台語，我照你教我做風吹，做了好，所以佇歡喜。第十一課的台語，大兄共咱提餅，小弟去𨑨迌猶未轉來，所以猶未食。第十二課的台語，貓仔囝佇𨑨迌，查某囡仔欲掠伊，伊隨時走對遐去。第十三課的台語，袂曉的代誌，想一點仔久就會曉。第十四課的台語，這個學堂的學生攏總是用功，所以𠢕讀𠢕寫。第十五課的台語，貓佇欲咬鳥鼠，鳥鼠走去了，啊，真無彩。第十六課的台語，我不論去啥所在，不管時就趕緊轉來。第十七課的台語，我精神拄拄佇欲起來，伊來叫我起來。